నమస్కారం డాక్టర్ కిరణ్ నెహ్రూ గారు. నమస్తే నాన్న. మీరు ఆ న్యూమరాలజీ చెప్తూ కూడా అంటే స్టోన్ ఇంపార్టెన్స్ ఎప్పటికప్పుడు చెప్తూనే ఉంటారు. అండ్ చాలా స్టోన్స్ గురించి మనం మాట్లాడుకున్నాము. 108 days పూజలో పెట్టి మరి మీరు మీ క్లయింట్స్కి ఇస్తూ ఉంటారు. ఎవరైతే సజెస్ట్ చేస్తూ ఉంటారో ఆరోగ్యం బాగుండాలి అంటే స్టోన్ ఇది ఈ విధంగా పెట్టుకోండి అని చెప్పేసి. సో ఏ స్టోన్ పెట్టుకుంటే ఖచ్చితంగా కలిసి వచ్చే అవకాశం ఉంటుంది అనుకోవచ్చు హెల్త్ పరంగా? ఈరోజు ఏ రత్నం ధరిస్తే ఆరోగ్యం బాగుంటుందో, ఏ రత్నం ధరిస్తే ధైర్యంగా ఉంటుందో, ఏ రత్నం ధరిస్తే స్పిరిచువల్గా చక్కగా ఉంటుందో ఆ రత్నం క్యాటై గురించి చెప్తాను. దీన్ని పిల్లికను రాయి అంటారు. సో ఇదే పిల్లికను రాయి, నేను వేసుకోండేదే పక్కుండేది గోమేధికం, ఇది క్యాటై. సో క్యాటై అనేది పిల్లు కనులా ఉంటుంది. చాలా చాలా పవర్ఫుల్ స్టోన్. మేము ఈ స్టోన్స్ని తెచ్చి చిన్న చిన్నగా సైజులో కట్ చేసి, మనకి ఎంత సైజు కావాలో 2 carats, 4 carats, 5 carats కట్ చేసి తర్వాత పూజలో పెట్టి 108 days మన క్లయింట్స్కి ఇవ్వడం జరుగుతుంది. సో క్యాటై వల్ల ఎలాంటి లాభాలు ఉంటాయో మీకు ఎగ్జాంపుల్తో చెప్తాను. కొరుట్ల సంబంధించిన సంధ్య అనే అమ్మాయి, 32 ఏళ్ల పెళ్ళైన 2 చిన్నపిల్లలు ఉన్న సంధ్య అనే అమ్మాయికి సడన్గా ఒకసారి హెల్త్ ప్రాబ్లం వచ్చింది. అంటే ఒక 2-3 సార్లు మోషన్స్ అవ్వడము, సో కడుపు నొప్పి రావడము, హాస్పిటల్కి చెకప్ చేసుకుంటే క్రియాటిన్ ఎక్కువ ఉంది, అక్యూట్ రీనల్ ఫెయిల్యూర్లోకి వెళ్ళిపోతున్నావు, సో సమ్ టాబ్లెట్స్ వాడడం వల్ల ఇవి ఎఫెక్ట్ ఇలా అయ్యింది. సో 1 month 2 months చూద్దాము. 2.7 ఉంది క్రియాటిన్ నార్మల్ వాల్యూ వచ్చేసి 0.4 నుంచి 0.9 లోపల ఉండాలి. ఎనీథింగ్ అబౌవ్ 1.2 ఈజ్ డేంజరస్. 1.2 నుంచి ఎంత దాటినా కూడా క్రిటికల్ లెవెల్స్ ఆఫ్ క్రియాటినిన్. సో సంధ్య గారు కొరుట్లోనే పనిచేస్తున్న, అంటే మన ఆఫీస్లో పనిచేస్తున్న లవకుమార్ అనే అబ్బాయి అక్కడికి వెళ్ళినప్పుడు ఆ అబ్బాయిని కలిసిందనమాట. ఇలా మీ సార్ ఏమన్నా నా పేరుని చూడగలరా? ఆ అబ్బాయి నా దగ్గర ఆల్మోస్ట్ 10 years పనిచేస్తున్నాడు, లవకుమార్. నౌ ఈజ్ వర్కింగ్ ఇన్ కరీంనగర్ ఇన్ అ హాస్పిటల్ యాజ్ ఏ PRO, పబ్లిక్ రిలేషన్ ఆఫీసర్. సో మ్యారేజ్ అయ్యింది, నా దగ్గర 11 years వర్క్ చేశాడు ఆ అబ్బాయి. సో ఆ అబ్బాయి నాకు ఫోన్లోనే ఫీజు పే చేసి డీటెయిల్స్ అన్నీ ఫోన్లోనే పెట్టాడు. ఆ అబ్బాయి 3 days లీవ్లో ఉన్నాడు అప్పుడు. సో అన్న అర్జెంట్ అన్న, ఈ అమ్మాయికి హెల్త్ బాగాలేదు సంధ్య. సో లెటర్ ఎస్ అనే లెటర్లో అప్స్ అండ్ డౌన్స్ ఎక్కువ ఉంటాయి. ఇట్ ఈస్ ఎ లెటర్ ఆఫ్ స్టార్ట్ అండ్ స్టాప్, అప్ అండ్ డౌన్, సడన్ కొలాప్స్ అండ్ ఈవెన్ సడన్ డెత్ ఆల్సో. ఇలా సావిత్రి 40 yearsకే కోమాలకు వెళ్ళిపోవడం, సిల్క్ స్మిత 37కే ఉరేసుకోవడం, సుశాంత్ సింగ్ 33కి సూసైడ్ చేసుకోవడం, కాఫీ డే ఓనర్ సిద్ధార్థ్ చిన్న ఏజ్లోనే సూసైడ్ చేసుకోవడం, కావేర్లు దూకేసి. లెటర్ ఎస్ వాళ్ళకి అప్స్ అండ్ డౌన్స్ ఎక్కువ ఉంటాయి. తట్టుకొని నిలబడిన వాళ్ళు మళ్ళీ అప్లోకి వెళ్తారు. బట్ ఆ ఓపిక, ఆ కాన్ఫిడెన్స్ ఆ మనిషికి ఉండాలి. సో సంధ్య గారి పేరు చూసినట్టే నేను ఆ పేరులో 18 number, మెయిన్ డిఫెక్ట్ 18 number అండ్ సెకండ్ డిఫెక్ట్ 27 number. 27 అప్ అండ్ డౌన్ నంబర్, మానసిక ఆందోళన నంబర్, డిప్రెషన్ నంబర్, సూసైడ్ నంబర్. 18ని డైవర్స్ నంబర్. డైవర్స్ డబ్బుకా, ఆరోగ్యానికా, మానవ సంబంధాలకా, అన్నిటికా, ఫర్ ఆల్ ఆల్సో. సో సంధ్యా పేరులో నేను ఒక లెటర్ కరెక్షన్ ఇచ్చి ఆ అమ్మాయికి చెప్పాను, వెంటనే వైడూర్యము వెంటనే తెప్పించుకోండి, బుక్ చేసుకోండి, మా ఆఫీస్కి ఫోన్ చేసి అని చెప్పాను. సో ఆ పాప నేను కరెక్షన్ షీట్ వాట్సాప్ పెట్టేసిన వెంటనే ఆఫీస్ కాల్ చేసి స్టోన్ అడగడము. మన ఆఫీస్ వాళ్ళు ఈవినింగ్ అంతా కొరియర్ చేసేసారు. నెక్స్ట్ డే మార్నింగ్ అంతా ఇది 108 days పూజలో పెట్టిన స్టోన్స్ ఇవి ఆ అమ్మాయికి చేరడము. సో గుడిలోకి వెళ్ళి పూజ చేయించుకొని వేసుకుంది. సో కోర్స్ రాయడం మొదలుపెట్టింది. సో కోర్స్ రాస్తున్నాగానే ఆ అమ్మాయికి హెల్త్ పరంగా ఇంప్రూవ్మెంట్స్ కనబడుతున్నాయి. ఫస్ట్ వీక్, సెకండ్ వీక్, థర్డ్ వీక్, ఫోర్త్ వీక్. సో 5 వారాల తర్వాత టెస్ట్ చేసుకుంటే క్రియాటినిన్ 2.7 ఉన్నది 1.5కి వచ్చింది. సో డాక్టర్ కూడా హీ వాజ్ సర్ప్రైజ్డ్. నేను డయాలసిస్లోకి వెళ్తాం అనుకున్నానమ్మా, లక్కీగా వాల్యూస్ తగ్గుతున్నాయి. సో నేను కొన్ని ట్యాబ్లెట్స్ ఇస్తాను, ఈ ట్యాబ్లెట్స్ వాడండి, ఇంకా మెరుగ్గా క్రియాటిన్ నార్మల్లోకి వచ్చే అవకాశం ఉంటుందని ఆయన కొన్ని ట్యాబ్లెట్స్. సో అంతమంది కూడా షీజ్ ఇన్ మెడికేషన్ ఓన్లీ, డాక్టర్ ఇచ్చిన మందులు వాడుతున్నారు. వైడ్యూరియం వేసుకున్న తర్వాత ఈ సూర్యకిరణాలు పడినప్పుడు బాడీలోకి వెళ్ళి బాడీలో ఏదైతే వేస్ట్ ఉందో, చెడు ఉందో, విషం ఉందో తీసేస్తుంది. వజ్రం తర్వాత వైడ్యూరియం ఇస్ వెరీ వెరీ పవర్ఫుల్.
వజ్రం అందరికీ పడదు, వైడూర్యం అందరికీ పడుతుంది. సో ఈ వైడూర్యం అనేది కేతుకు సంబంధించిన స్టోన్. నంబర్ 7. ఈ 7 అనేది 7 సముద్రాలు దాటన్నా మనల్ని కాపాడేది వైడూర్యం. 7 కొండల వాడు దీవెనలు వచ్చేలా చేసేది వైడూర్యం. సో ఈ క్యాట వేసుకోగానే మంచి మార్పులు వచ్చాయి. సో 2 months కల్లా క్రియాటినిన్ హెస్ కమ్ బ్యాక్ టు నార్మల్ 0.8కి వచ్చేసింది. సో సంధ్య గారి ఆనందం మాటల్లో చెప్పుకోలేము. కొరుట్లలో ఈ విషయం జరిగినప్పుడు మొత్తం ప్రతి ఒక్కరు మన న్యూమరాలజీ గురించి చెప్పుకున్నారు. దట్ ఈస్ ద రియల్ పవర్ ఆఫ్ న్యూమరాలజీ. సో ఆమెకి ఫ్యామిలీ లైఫ్లో కూడా కొంచెం భర్తతో డిస్టర్బెన్స్ ఉండింది, అన్వాంటెడ్ కోరల్స్ ఉన్నాయి, అన్నీ కూడా సద్దుమణిగిపోయాయి. సో ఇది జరిగి ఆల్మోస్ట్ ఇప్పుడు 7 years అయ్యింది. షీ ఈజ్ వెరీ వెరీ హ్యాపీ. అండ్ ఎవ్రీ 6 monthsకి ఆమెకి బ్లడ్ యూరియా సీరం క్రియాటిన్ టెస్ట్ చేసుకుంటుంది. నార్మల్. షీ ఈజ్ నాట్ ఏ డయాబెటిక్, నాట్ ఏ హైపర్ టెన్సివ్. మళ్ళా ఒక్కసారిగా అలా ఎందుకు వచ్చింది? సో ఇలా కొంతమందికి అంటే కొన్నిసార్లు మిస్టీరియస్ కారణాలు ఏమి ఉండవు. అంటే డయాబెటీస్ ఉంటే క్రియాటిన్ పెరగచ్చు, బీపీ ఉంటే పెరగచ్చు, ఏమి లేకుండా ఒక్కసారిగా అప్పుడప్పుగా 2.7 వెళ్ళడం. సో మనము కరెక్షన్ ఇచ్చిన తర్వాత పేరు బలం ఉన్నప్పుడు పేరులో ఉన్న మంచి సంఖ్యాబలం వల్ల జాతకంలో ఉన్న దోషాలను అధిగమించవచ్చు. ఎందుకంటే నా భాషలో పేరే మంత్రం, మంత్రం ఈజ్ ఈక్వల్ టు దైవబలం. మనం పెట్టుకునే నామాలన్నీ కూడా దేవుడి ప్రతిరూపాలే అండి. పేరుని ఎంత చక్కగా వాడతామో లైఫ్ అంత చక్కగా ఉంటుంది, సక్సెస్ అంత బాగుంటుంది. సో హెల్త్ పరంగా చక్కటి సక్సెస్ సాధించిన సంధ్య గారు. ఈమె తర్వాత చాలామందికి ఇలాంటి ప్రాబ్లమ్స్ ఉన్న వాళ్ళు మనం ఇచ్చిన లక్కీ స్టోన్స్ ద్వారా అండ్ నేమ్లో చిన్న కరెక్షన్ ద్వారా చాలా బాగా ఉన్నారు. దే ఆర్ వెరీ హ్యాపీ, దే ఆర్ వెరీ హెల్తీ. చాలా డెడ్ఫుల్ డిసీజెస్ కూడా న్యూమరాలజీ ద్వారా కొన్నిటికైతే ట్రీట్మెంట్ ఉండదు, అక్కడ లైఫ్ స్పాన్ పెంచుకోవడానికి. సో 3 నెలలు చనిపోతారని చెప్పిన వాళ్ళు 3 ఏళ్ళు 4 ఏళ్ళు 5 ఏళ్ళు బతికిన వాళ్ళు చాలామంది ఉన్నారు. సో ఈ స్టోన్స్ వల్ల ఒక భాష చెప్పాలంటే ఈ స్టోన్స్ అని దేవుడి ప్రతిరూపాలు. నా భాష చెప్పాలంటే అమృతంతో సమానం. దీనికి మనకు సంధ్య గారు బెస్ట్ ఎగ్జాంపుల్. థ్యాంక్ యూ సార్, థ్యాంక్ యూ సో మచ్ డాక్టర్ కిరణ్ నెహ్రూ గారు. అయితే చాలామంది అపాయింట్మెంట్ కోసం అని చెప్పేసి ఎదురు చూస్తూ ఉంటారు. చిన్నపిల్లల పేర్లు పెట్టే విషయం దగ్గర నుంచి బిజినెస్ పీపుల్ వరకు అండ్ పెళ్ళిళ్ళ ముహూర్తం వరకు అండ్ ఒక రైట్ టైంలో ఒక రైట్ ముహూర్తం ఏదైనా పెట్టుకోవాలి అనుకునేటువంటి వాళ్ళకి కూడా సో న్యూమరాలజీ ప్రకారం ముందుకెళ్ళాలి అనుకునేటువంటి వాళ్ళు చాలామంది ఉన్నారు. అటువంటి వాళ్ళు మిమ్మల్ని అప్రోచ్ అవ్వాలి అంటే ప్రాసెస్ ఏంటి, అంటే అపాయింట్మెంట్ ఎలా తీసుకోవాలంటారు? సో చాలామంది అపాయింట్మెంట్ ఎలా తీసుకోవాలని వాట్సాప్ చేస్తున్నారు. నేను మీ పేరులో బలం ఎంత ఉందో చెప్పడానికి ముఖ్య కారణం ప్రతి ఒక్కరూ పేరులో బలం 100కి 100% పెట్టుకోవాలి. ఒక చక్కటి లైఫ్ అంటే 100 అంటే ఆయుష్ 100, పేరు 100, కీర్తి 100. సో పర్సెంట్ ఎంత తగ్గుతుందో ఆయుష్ కూడా తగ్గిపోతుంటుంది. సో కొంతమంది చక్కగా ఉంటారు 40 years, సడన్గా దే మే మీట్ ది యాక్సిడెంట్, సడన్ కొలాప్స్, సడన్ డెత్. కారణం రాంగ్ నంబర్స్. న్యూమరాలజీ ఈజ్ ప్రిడిక్షన్ ఆఫ్ ఫ్యూచర్. ఫ్యూచర్లో ఏం జరగబోయేదో చూసి చెప్పేదే న్యూమరాలజీ. సో భవిష్యత్తులో మీకు ఏ కష్టం రావచ్చు, హెల్త్ ప్రాబ్లం రావచ్చా, రిలేషనా, ఫైనాన్షియల్ ప్రాబ్లమా. సో మీ పేరు చూసినప్పుడు ప్రాబ్లం స్టడీ చేసి కరెక్షన్ అవసరమా లేదా, పేరులో బలం బాగుందా లేదా, బాగుందంటే మీరు చాలా లక్కీ అండి, చక్కగా ఉంది. పుట్టుకి అనుకూలమైన పేరు పెట్టుకున్నారు, మీకు అన్నీ కూడా శుభాలే. సో పుట్టుకి అనుకూలంగా పేరు లేదు, 30% పవరే ఉంది అంటే 70% నెగిటివ్ పవర్. సో యు మే మీట్ విత్ యాక్సిడెంట్స్, హెల్త్ ప్రాబ్లమ్స్, రిలేషన్ ప్రాబ్లమ్స్. సో ఇలాంటి వాళ్ళు వెంటనే కరెక్షన్ చేసుకోండి. సో చెప్పే వరకు పేరు ఎలా ఉందో చెప్పే వరకు వీఆర్ నాట్ ఛార్జింగ్ ఎనీథింగ్. సో పేరులో రాంగ్ నంబర్స్ ఉన్న వాళ్ళు అపాయింట్మెంట్ తీసుకోవడానికి మాత్రం 1 time ఫీ ఉంటుంది. దట్ యూ కెన్ టేక్ ఫ్రమ్ మై ఆఫీస్ నంబర్స్. ఈ నంబర్స్లో ఏ నంబర్స్ కాల్ చేసినా మీకు ఫీజు గురించి చెప్తారు. సో మీ పేరు, డేట్ ఆఫ్ బర్త్ నేను ఇచ్చే నంబర్స్కి పెడితే మీ పేరులో బలం ఉందా లేదా, లేదు ఏ నంబర్ బాగాలేదు ఆ నంబర్ వల్ల మీ లైఫ్ మీద ఎలాంటి ప్రభావం ఉంటుందో క్లియర్గా చెప్తాను. సో మీ పేరు, పిలిచే పేరు, డేట్ ఆఫ్ బర్త్ నాకు ఈ నంబర్స్కి. నా పర్సనల్ వాట్సాప్ నంబర్ 9121685513 9121685513. సెకండ్ వాట్సాప్ నంబర్
9966000317 9966000317. లాస్ట్ నంబర్ 9133789199 9133789199. సో ఈ 3 నంబర్లు కాకుండా స్క్రీన్లో మీరు ఏ నంబర్కి వాట్సాప్ చేసినా మీకు 24 అవర్స్ లోపల రిప్లై వస్తుంది. వాట్సాప్ పెట్టినప్పటి నుంచి రిప్లై అని SMS చేయకండి. వాట్సాప్ పెట్టామా వదిలేసేయండి. నేను వరుసగా వస్తాను. 24 అవర్స్ లోపల అందరికీ ఫినిష్ చేస్తాను. ఇంగ్లీష్లో మాత్రమే వాట్సాప్ చేయండి. తెలుగులో, తమిళ్లో, కన్నడలో, మలయాళంలో వాట్సాప్ చేయకండి. ఓన్లీ ఇన్ ఇంగ్లీష్. మీ సమస్యలు ఏది పెట్టకండి. జస్ట్ మీ పూర్తి పేరు, పిలిచే పేరు, డేట్ ఆఫ్ బర్త్ పెడితే నేను వాయిస్ ఇచ్చాక, నేను పేరులో కరెక్షన్ ఉందని చెప్పిన వాళ్ళు దయచేసి లైట్గా తీసుకోకండి. నా మాటలు నెగ్లెక్ట్ చేయకండి. 37 లక్షల పైన క్లయింట్స్ ఉన్నారు. ప్రపంచవ్యాప్తంగా 75 దేశాల పైన దేశాల్లో క్లయింట్స్ ఉన్నారు. నేను చెప్పినట్టు విన్న వాళ్ళందరూ కూడా లైఫ్ చక్కగా ఉంది. సో బాలేదన్న వాళ్ళు లేట్ చేయకుండా వెంటనే నా ఫోన్ అపాయింట్మెంట్ తీసుకోండి. నేను ఇచ్చే కరెక్షన్ వాడుకొని లైఫ్ అంతా ఆనందంగా ఉండండి. చిన్న పిల్లల కోసం డైరెక్ట్ ఫోన్ అపాయింట్మెంట్ తీసుకోండి. చిన్నపిల్లల కోసం వారమైంది పుట్టి ఈ పేరు అనుకుంటున్నామని దయచేసి నాకు పెట్టకండి. రాంగ్ నంబర్స్ అనేవి మొత్తం 100 నంబర్లో 11 నంబర్సే రాంగ్. 12వ నంబర్ వస్తే జీవితం తలకిందులవుతుంది. 13వ నంబర్ అకాల మృత్యు, సడన్ డెత్ నంబర్, దివ్యభారతి 13 నంబర్. 16 నంబర్ సడన్ కొలాప్స్ నంబర్, పైనుంచి పడిపోవడం, సౌందర్య, సావిత్రి, సిల్క్ స్మిత 16. 18 డైవర్స్ నంబర్. సో ఈ నంబర్లు ఎవరున్నా కూడా కొట్లాడుకుంటా ఒక్కొక్క రూమ్గా ఉండాలి, అది వేరేగా ఉండాలి, విడివిడిగా ఉండాలి. 18 నంబర్. 27 నంబర్ డిప్రెషన్ నంబర్. 19 నంబర్ కబాలా సిస్టమ్ ఈజ్ అ నంబర్ ఆఫ్ హెల్త్ ప్రాబ్లమ్. సో 27 డిప్రెషన్ నంబర్. 31 ఆల్సో ఈజ్ ఈక్వల్ టు 13 and 31 డెత్ నంబర్. 33 నంబర్ బలి పశువు నంబర్. 36 నంబర్ అస్తవ్యస్తమైన జీవితం. 48 నంబర్ రివర్స్ లైఫ్. 57 గుండెల్లో 3 కత్తులు. 63 చీకట్లోకి వెళ్ళడం, జైల్లోకి వెళ్ళడం, సో లైఫ్ అంతా కష్టాల్లోకి వెళ్ళడం. ఈ నంబర్ లేకుండా మీ పేరు ఉంటే మీరు 50% బాగున్నట్టే. సో ఇక్కడ కామన్గా చూస్తే 100కి 70 మందికి ఈ 11 నంబర్లే ఉంటాయి. ఒక సిటీ తీసుకుంటే ఎలా అయితే పెద్ద పెద్ద బిల్డింగ్స్ ఒక 10% ఉంటాయి, ఒక 20% 30% మిడిల్ క్లాస్ ఉంటాయి, చిన్న ఇల్లులో ఒక 40-50% ఉన్నట్టు ఇవి నంబర్లు కూడా అలాగే ఉంటాయి. మంచి నంబర్స్ ఒక 10 నుంచి 20 మందికి మంచి నంబర్స్, రాంగ్ నంబర్సే ఉండవు. 100 మందిలో 10-20 సూపర్గా ఉంటాయి. 20-25% విల్ హ్యావ్ మిడిల్ క్లాస్ నంబర్స్, మిగతా అందరికీ రాంగ్ నంబర్స్ ఉంటాయి. సో రాంగ్ నంబర్స్ ఉన్నవాళ్ళు నేను అవి క్లియర్గా చెప్పాక వెంటనే కరెక్షన్ తీసుకొని ఆ రాంగ్ నుంచి బయటపడండి. ఒక అందమైన లైఫ్ లీడ్ చేయండి. నేను ఇచ్చే చిన్న మార్పు మీ జీవితానికి ఇస్తుంది వెలుగు. గాడ్ బ్లెస్ యూ ఆల్ అండి. చూసారు కదండి వీడియో. ఈ వీడియోపై మీ అభిప్రాయం కమెంట్ బాక్స్లో పోస్ట్ చేయండి. ముఖ్యంగా మీరు కనుక అకార్డింగ్ టు న్యూమరాలజీ విద్య, ఉద్యోగం, వ్యాపారం, ఆర్థికం లాంటి విషయాల్లో మీరు ముందుకెళ్ళాలి అనుకుంటే స్క్రీన్ మీద మీకు కాంటాక్ట్ నెంబర్ కనిపిస్తుంది. దానికి మీరు కాల్ ఆర్ మెసేజ్ వాట్సాప్ చేసి అపాయింట్మెంట్ తీసుకోవచ్చు. అయితే ప్రస్తుతం ఉన్నటువంటి సిచ్యువేషన్ వల్ల ఆయన ఆన్లైన్ అపాయింట్మెంట్ మాత్రమే తీసుకుంటున్నారు. ఆసక్తి కలిగిన వారు ఎవరైనా సరే మీరు అప్రోచ్ అవ్వాలి అనుకుంటే త్రూ వాట్సాప్ మీరు ఆన్లైన్ కన్సల్టేషన్ తీసుకోవచ్చు. ఈ వీడియో లైక్ అండ్ షేర్ మాత్రం తప్పకుండా చేయండి. ఇలాంటి మరిన్ని వీడియోస్ కోసం మా ఛానల్ ఫాలో అవ్వండి. థ్యాంక్ యూ.